전기세 폭탄 맞으셨나요? 누진세 구간 생각보다 금방 넘어요. 에어컨은 자동 모드가 정답. 강풍은 전기 먹는 하마예요. 멀티탭 끄는 게 기본입니다. 대기 전력만으로도 월 몇천 원 나가요. 냉장고는 벽에서 10cm 떨어뜨려야 열이 빠져나가고 전력도 절약됩니다. LED 전구는 필수죠. 형광등보다 60%나 절약된다고요. 스마트 플러그로 소비량 확인하고 누진세 구간 전에 차단하세요. 이 5가지만 해도 전기세가 확 줄어듭니다. 오늘부터 실천해서 전기세 절약 성공해보세요.